ইয়া আল্লাহ, জীবনের প্রথম বছরর মুড়ো পইলা এখান ঈদর নামাজ পাইলাম, মনো কয় আইজ পাইতাম নায়, হারছে বেড়া লাগিয়া রে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইবার টাইম অই গেছে। টাইম শেষ মনো কয় আইজ। ফুরি আন্দেশ খাবাত লাগি আমার নমাজ মনো অয় মিস অই যিতো পারে। বছরো একদিন ঈদর নমাজ, যদি নমাজ মিস করি অইবো নি? আল্লাহ রে আল্লাহ, মুতিয়া পানি লয় না, হে বুলে ঈদর নামাজ পড়তো। তোর গাঁওর কুনু কেউ ঈদর নামাজ পড়ছিল নি? ওই বেটা, কিতা কস, কিতা কস? ও বেটা, ওই, জানোস নি? 2 ঘন্টা, 2 ঘন্টা আমি নাইয়া আইছি, আর তুই আমারে কস আমি মুতিয়া পানি লই না। হালার হালা। এই বলদের বলদ, ভাই চাই, তুই যদি 2 ঘন্টা গোসল করলে নাইলে, তে তোর কানো ই সাবনর ফেনা লাগাইছি। আসলে চাচা, তুমি খেয়াল দিছো না, এখনকুর যে মহামারীর টাইম, করোনার টাইম, সরকারে কইয়া দিছে যে হেন স্যানিটাইজার সুন্দর করি, স্যানিটাইজার করিয়া সুন্দর করি আত ধুইয়ার বাদে যাইতাম না নি। ও ইকনাইন অইলো স্যানিটাইজার। ও তুমি থুড়া আত লাগি চেক করলে, ওই দেখো স্যানিটাইজার, কেন স্যানিটাইজার? এই বেটা, সাবনর ফেনা মানে নমাজ অইতো না। সাবনর ফেনা নায়, তুমারে কইলাম না, স্যানিটাইজার আনছি আমি তুমার লগে। আর হুনো, দাফ দিতে জাগা চাইয়া দিও। ও যে আমার ফিন্ন পাঞ্জাবি যে দেখরায়, পাঞ্জাবিগুর দাম আছে মনো কয় 12,000 টেকা। আমার ভাই সৌদি আরব থাকি পাঠাইয়া দিছে। আর ইটা অইলো স্যানিটাইজার আমার দুবাই থাকি আইছে, যে হ্যান্ড স্যানিটাইজার সুন্দর করি মারার লাগি, তাত আতর মিক্স আছে। পুরা লাগাও, ওই দেখো, লাগাও, লাগাও। ওই যে আতর অইলো ওটা। ওই যে, ইটা ইয়া ডিবার দাম। ওই, তোর কুনু কিবা আতর দেখলো নি? ইটা দুবাই থাকি আনছি আতর। ও বোতলর দাম, এর সাথে সলা দি লাগাই। ও আর তুলা লাগাই না, তুলা বাজে। চুপ। এরে। ও বোতলর দাম 20,000 টেকা। তোর কুনু কি আতর লাগাইছিল নি কছাই? আর ওই যে লম্বা গফ দে রে, ওই যে জায়নামাজ, ওই যে মুসল্লা, ইখানর দাম কত জানোস নি? ইখান সৌদি আরব তনে আনছি, ইখানর দাম আছে 15,000 টেকা। ওই যে রানী শেরওয়ানি আমার গাত, ইগুর দাম কত জানোস নি? তোর দাম থাকি বেশি ইগুর দাম। বাফে না গুতে, সুঙ্গা বড়ি মুতে, লম্বা লম্বা গফ দিতে তো আর পয়সা লাগে না। ওই, ইগু দেখরে নি কিতা? ইগু আরবর। ইগু মসদ্দর চাচা মরি গেছে, ও তুমি তো আল্লাহ করতে দিয়া। হালার হালায় হাছা মাত মাতি দিল না কিতা? ইখান খবর পাইলো কিলা ইগু মসদ্দরর তকি? ইগু আসদ্দরর না মসদ্দরর তুই জানলে কিলা? ইগু সৌদি থাকি আনছি তকি, বুঝছস নি? তোর তো নাই দাম বেশ। তোর দামে আর কোনটার দামে সমান? তোর আর দাম আছে? না, না, ফেচলা, ফেচলা। নমাজে যাই, তোর লগে মাতি ওই, হুন, হুন, হুন। হুন। তোর তো নমাজ অইতো নায়। তুই ঘরে থাক, আমি আগে যাই। ওই বেটা। ওই বেটা, নুবা হুনো। ঈদগা তো ভাই, তুমরা ইবা এখানো যাও। বছরর মুড়ো একদিন ঈদুল ফিতর নমাজ, ওখানো কিতা টকটকামি কররায় নি। নমাজ বাদ দিয়া ওবায় যারায়। চলো নমাজ যাইতাম। নমাজ নু শেষ অই গেছে রে। আরে বেয়াক্কল অকল, তুমরার দ্বারা জীবনে কিচ্ছু অইতো নায়, বুঝছো নি? হুনছলায় নি কুনুদিন জীবনে বান্দরর দ্বারা গাছ ছিড়া অয়? তুমরা হউ দশা পাইলিছে। তুমরার দ্বারা জীবনে ঈদর নামাজ পড়া অইতো নায়। ঈদর নামাজ যুদি পড়বা অইতো, টাইমলি গেলায় অনে। নমাজ পাইছত নি? ও যে সৌদি আরব থাকি কইছত 12,000 টেকা দি পাঞ্জাবি আনছত। ও অগু পিন্দিয়া তুই সৌদি আরব উড়ি উড়ি যা গিয়া, হনো গিয়া ঈদর নামাজ ধরতে পাইবে। যা, হনো যা। শয়তান, শয়তান। এই হুন, আমার নমাজ মিস অয় না, জীবনে আমার ঈদর নমাজ মিস অয় না। আইজ তোর কারণে আমার নমাজ মিস অইছে। 12 বছর দিন মসজিদো যাস না, আইজ কানো সামনর ফেনা টেনা লইয়া আইলে আমার মাত হুন। তুমরা অইলে খানদানি সদকা খারা মানুষ, জকাত খাইতায়। আর তুমরা নমাজ কিলা ধরবায় রে? এই, এই।